이것이 탄수입니다. 다 나갔구나. 어쩔 수 없지. 배고파서 그런가 이것도 맛있을 것 같아. 맛있어? 양송이 스프인가? 진짜 소스도 맛있겠다. 괜찮아. 난 괜찮은 것 같아. 왠지 부산항? 하늘 이쁘여타. 왜 그러지? 분명 어제는 없었는데 이제 뭔지. 또 오후에 계실 수도 있고. 와. 바람. 냥. 너가 넘어져도 핸드폰 공으로 살아. 뭐? 살려줘. 오, 어떻게 그렇게 뛰어내려오. 나는 가볍다. 열받네. 쳤냐? 그렇게까지 가까이서 찍어야 된다고? 그럼 뒤에 사람들을 살려야지. 산수 같은 너, 산수 같은 너. 근데 길을 봐. 기다려. 일단 저쪽이겠지. 앉아있자. 너무 앞에 안 보이죠? 차가 인도로 오지만 않으면. 의자들 가까이만 드시네. 내가 언제? 할머니 나온다. 어쩔 수 없어. 야, 나 복근. 떨려. 그러니까 알배기는 거야. 그걸 찍는 너를 찍고 싶어서. 야. 엄마. 날씨 좋아. 안 웃겨. 이 뒤에 길도 되게 있어. 가을한 느낌이 오구먼. 거의 레트로놈 맞나? 급이신데. 왔어? 무슨 그 미니어처 레고 같아. 혀가 살짝 나와 있는 것 같은데. 완전한 거. 머리통. 안녕. 강한대교.
맛있네. 그. 햄치즈 토스트. 네. 케이크 종류로 먹을까? 그래? 햄치즈 말고. 야, 3층도 있는데? 안쪽은 진짜 근데 진짜 다리 많다. 다리 진짜 많다. 이쪽에도 다리가 끊임없네. 테라스가 있고 위에도 있고. 여기가 그 드립니다. 방금분 소금빵이 준비되어 있습니다. 많은 이용 부탁드립니다. 넓다. 넓어서 좋다. 사진 열심히 찍는구나. 뭐라고? 케이크 접시가 있었네? 응. 나 없는 줄 알고 접시 접시 갖고 왔어. 이거 약간 부드러워 보인대. 응. 여기까지 가져가. 대충 해. 입을 잘라 먹으면 되지 뭐. 치워. 적당히 촉촉하고 달아. 야, 영상에서도 반짝반짝 하고 있대. 뭐야? 뭐? 스타일러니 홍보. 어쩜 이렇게 딱 앞에 있지? 너무 카페 로고다. 눈부셔. 박수를 친다. 야. 예뻐. 가좀. 저 구름 위에서 빗 쏟아짐? 맞나? 눈이 부셔서 볼 수가 없네. 그런 느낌이 있긴 한데. 맛있네. 먹을 때마다 말할 거야? 미안한데 맛있네. 걸어가는 길도 진짜 빡빡했다. 너 안경 안 써서 안 보이나? 저 지평선 끝에 바다, 아니 배 지나가는 것도 보여. 배 있다. 배 덩어리 보여. 진짜로.
진짜 자료를 오지게 많이 만들어. 어떻게 알고 왔냐고. 어떻게든. 야 지금 바다 색깔 너무 예뻐. 해 들어오니까. 진짜 엄청 파랗다. 파래요. 우. 이뻐요. 야 바다색 무슨 일이야? 내가 부산 바다가 분명 안 예쁘다고 얘기하고 왔는데 무슨 일이야? 너무 이뻐요. 오, 엄청 잘 웃으시네. 미쳤어 미쳤어. 아, 이 영상에 다 담길까 모르겠다잉. 이쁜데. 아 미쳤어. 뭐 넣어? 아니다. 많이 넣어. 어? 이뻐요. 아니 이쁘긴 예쁘네. 그렇다니까. 야, 저기 하늘에 비 쏟아지는 거 보라고. 우리 못 간다. 야 가자 가자. 여기서 쭉 내려가서 길 한번 건너야 돼. 아, 무슨 회전교 타러 가. 아까 그 송포바를 너가 여기가 다 그 건물이야. 저기 막 반짝반짝하는 거 봐봐. 이뻐. 어머 이뻐. 찍히고 있어. 아, 이렇게 바다에 햇빛 비추어서 반짝이는 거를 연습. 연슬이라고 하는데 우리나라 네. 야, 너무 파래. 아, 너무 파래. 나 왜 뒤돌아봐서 너무 이쁘다. 가야 돼. 가야 돼. 이제는 가야 돼. 이제 우리 5분 전 도착. 4시 5분. 그래? 이 아버지 맞아. 너무 이쁘다. 반짝반짝해. 저쪽 봐, 저기 너무 이쁘다. 너 너무 모래바닥 찍고 있어. 어이구. 너무 노루구를 찍었구나 내가. 이뻐요. 우리 4시 거 쏠려고. 어이구. 해변만 찾는 거. 탑승자. 아, 이쪽 방향. 아, 근데 방향이 여기도 있고 여기도 있는데? 이래. 건너볼까? 그럴까? 열개 없다. 그러게. 승객 여러분, 이 열차는 현재 송정을 지나고 있습니다. 송정 해수욕장은 동부산의 3대 해수욕장 중에 수심이 얇고 경사가 때문에 가족 리조트로 인기가 많습니다. 사계절 내내 서퍼들이 몰리고요. 송정 해안에서 사진을 촬영하면 하와이 와이키키 해변과 구분할 수 없다는 한국들의 농담이 있을 정도로
서핑의 성지로 각광받고 있습니다. 설명도 해줘. Songjeong Beach is one of the beautiful beaches in eastern Busan, since it has a family outings. It is also a hot surfing spot year-round, so if you take photos here, you may not be able to distinguish this place from Waikiki Beach in Hawaii. Thrill of walking on the sea. The meaning of Parito is that the rocks on the fourth side of down division look like they're connected all the way to Yamato, the Japanese island. If you take a close look, you can also see Parito, the famous Korean female 걸으면 진짜 기분 좋을 것 같아. comes from Jeju Island. 우리 열차는 잠시 후 다릿돌 전망대 정거장에 도착하겠습니다. 내리실 문은 왼쪽입니다. This stop is 다릿돌 Skywalk. 다릿돌 Skywalk. The doors on your left. 멋있다. The beach has been closed for about 30 years. The public has not been allowed to access the area. Ongul Beach in the area was opened. The various convenient facilities, including an observation deck, are going to be built. On a sunny day, you can see Daebago, the Japanese island, in the direction of 11 o'clock. It is 48 kilometers away from here. 저기 바다가 반짝이네. 아, 너무 멋있다. 언니 왜 저기만 저렇게 햇빛이 비치는 거죠? 멋있다. 이번 역은 달맞이 터널 너무 멋있다. 와, 빛이 나오는 것 봐. 야, 저기 하늘색 미쳤다. 왜 이러지? Enjoy your trip. 아, 뭐야? 귀여워. 그래 인스타에서 본 거 아니야? 맞아. 이건 뭔데?
저건 뭔데? 아 미니 열차라고 뭐 따로 있어. 네. 되게 웃겨. 아, 이렇게 짜리몽 따먹게 넣어. 됐다. 됐지. 내밀어. 머리 정리. 정신 차려 앞머리. 떼줄까? 그건 안 돼. 왼쪽 어깨가 너무 올라갔는데. 갈게 뭐야? 저기 있다. 극동 돼지국밥. 볼까? 사람 꽤 있다. 브레이크 타임. 나 5시간 또 가지. 한국인만도 되나? 빵 회장을 하고 싶은데. 그치. 그리고 우리가 부산에 왔는데 돼지국밥을 돼지국밥을 안 먹는다? 들어가. 아 이거는 예의가 아니다 진짜. 이건 안 돼. 아 이거는 그 집이 잘못한 거야. 맞아. 우리는 노력했어. 좋아 안해. 멋진 것이 좋아요. 어떡해. 둘 다 시켜. 인당 하나씩 시켜야 되죠. 그냥 시켜. 힘들어요. 왠지 여기 깍두기 맛집 같아. 그런 김치 맛있을 것 같아. 그러니까? 다대기를 넣어야 나도. 아 진짜 드디어 소리 너무 감미롭다. 드디어 밥이다. 지금 몇 시야? 4시 반이지? 몇 시냐고요? 몇 시간이 시냐고? 무슨 상관이에요? 일단 먹어. 아우야. 5시인데? 아 2시간 반 오케이. 말하자. 먹고 2시간 걸어. 뭔 소리야? 선 넘지 마. 말도 안 되는 소리 하지 마 진짜. 이거 뭐 안 넣어도 괜찮은데? 괜찮을 것 같은데. 아 역시 밥을 먹어야 돼. 난 칼칼한데. 넣어줘. 싫은데? 빨리 넣어. 싫은데? 얼마큼? 그 정도. 아니 너무. 아니 이게 딸려온 거야. 파 요런 게 다대기가 진짜 깜짝아. 찐 다대기가 됐지? 아 그래? 풀어. 감동. 야 맛있겠다. 어? 가슴을 왜 추노처럼 묻어? 야 BGM 적절하다. 왜 이렇게 절절하냐 여기? 역시 국밥은 추노지. 맛있겠다 요. 맛있? 위간. 엄지 안 나왔어. 역시 국밥. 깍두기 맛있어. 김치에선 생선 젓갈 맛나. 맛있어. 야, 저 하늘 색깔 미쳤어. 우와, 우와. 저쪽이 진짜 예뻐. 우와, 우와. 너무 이뻐요. 우와. 아우 추워. 씨. 근데 이거 뭔데? 추워. 이뻐 이뻐. 아니 두 개밖에 못 추워 이뻐. 그치? 근데 이쁘지? 너무 이쁘다. 굳이 어딨어? 일로 와봐. 딱 이쯤이겠지?
추워요. 추워. 옛날에 이쪽도 막 버스킹 많이 하고 있었는데 좀 해지면 하나? 아 그래. 파도 치는 거 봐. 내려가 볼까? 홀림. 아 근데 뭐 인수 아니다 저 가까. 그게 바로 나야 이미세. 이뻐요. 머리 묶는 게 문제가 아니야. 머리핀 사자. 그러니까. 그렇다니까 지금 이 바람이 부는 한 발자국 남아있어 아저씨. 아 예쁘다. 아저씨 혹시 그런 거 알바한가? 사진 사진에 남기게. 사진을 위해. 왜 안 오지? 물 오길래 찍으려고 한 건데. 바다 냄새. 다리 아파요. 산말가기. 힘들어. 누가 우리를 잡는데? 야 11분이나 더 가야 돼. 뭐? 직진해야 돼 직진. 바다바다. 그거는 진짜 우리가 그래 셀카도 찍어야겠다. 무슨 소리야 머리끈 하더니. 웃겨. 야, 앉아있으니까 일어나기가 싫어. 점점 어두워지는데. 야, 머리끈 고깃집에 있지 않아? 아 머리끈 아니고 핀이요. 쪼라고. 어? 급발진. 바지 아니냐 이 정도면? 바지지. 조거 팬츠 아니었어? 미치겠네. 이거 봐 바지잖아. 그래 너 조거 팬츠 입었다니까. 어떡해 사람들 내 다리 다 봤네. 뛰는 거 찍으려고 했는데 넘어져 버린. 너 때문이잖아. 아니야. 귀여워. 그냥 흙만 있어도 신나나 봐. 너도 내려가서 뛰어봐. 못 내려온다니까요. 아, 참. 귀여워. 했던 것 같은데? 그니까. 나중에 가보자. 그래. 열심히 돈 벌어? 이러려고 그럼. 이제 호텔에서 안 나가야지. 그럼 저기 들어가면 계속 있어야지. 우리 호텔이 약간 이런 데였던 거 같아. 저런 맞아 이쪽 라인이었는데 이쪽
완전 진짜. 여고였나? 왠지 되게 이런 데 근처였는데? 맞아. 근데 생각보다 엄청 싸서. 그리고 뷰도 괜찮았어. 바다가 다. 맞아. 자금. 하트미요? 미어가 그냥 하트 모양은 나 제품인데? 바삭바삭할 것 같아. 그지? 너가 이런 것까지 찍으니까 배터리가 없는 거야. 어떡하지? 이미 이렇게 계속 찍었는걸? 조용히 해. 이 뭐야 인형 봐 귀여워. 아 귀여워. 얼마야? 무서워. 안 적혀 있어. 왜 안 적어놨지? 귀여운 인형만 한 개 2,500원. 오 생각보다 싼데? 가격이 깡패일 줄? 귀여운데. 야 여기도 거울 있어. 장난 아니야. 나 이거. 보이지가 않아서 딴 걸 못 고르겠네. 잘 어울려. 이것도 하나씩 가져갈까? 오케이. 보라색은 없지? 오케이. 다이나믹인가 봐. 얼만데? 가볼까? 이게 이거네. 오. 40초 동안 40초? 영상을 찍고 카드 된다. 영상을 찍는다고? 그리고 사진을 찍는 거래. 아 40초는 영상이고 사진은 그 따로야? 후에 찍나 봐. 첫 번째 게 그럼 이거 그다음 이거? 그다음 이거 마지막은? 이거 둘 중에 하나? 그래도 맨 얼굴 하나 있는 게 낫잖아. 그래도 이게 이 감성인가? 좋아? 그럼 끝? 응. 인쇄. 뭐임? 몰라. 아니면 나가서 발견해서 봐. 수치풀. 너무 싫어. 수치풀. 너무 싫어. 임미센도 못 돌리겠어요. 도저히. 잠시만 대기해 주세요. 이름 바뀐 거 봤었어. 총괄 셰프 도미닉 샤라고 합니다. 반갑습니다. 네. 안녕. 참고로 저도 사진 찍히는 거 굉장히 싫어요. 그래요? 알겠습니다. 그래서 음식 사진만 10개 찍어주시면 됩니다. 네. 사진
하시면은 제가 약속 말할게요. 저희가 음식들은 총 10가지 음식으로 앞에 메뉴판에 나와 있는 것처럼 오늘의 한입거리를 시작으로 해서 디저트까지 총 10가지 음식으로 제공해 드릴 거고요. 10가지 음식 드시는 시간이 약 1시간 반 정도 코스로 구성이 되어 있기 때문에 편하게 고객님 천천히 식사하시면 될 것 같아요. 저희가 음식들은 방금 보신 것처럼 나가기 직전에 플레이팅을 하기 때문에 약간의 시간 소요가 될 수 있도록 많이 부탁드리겠습니다. 음식 나가기 전까지 너무 침묵을 유지하시면 또 제가 굉장히 어색하기 때문에 같이 오신 분끼리 열심히 이야기 나누시면서 편안한 식사하시면 될 것 같고요. 음식들은 당연히 들을 때마다 해당 음식에 맞는 설명 같이 진행해드립니다만 제 설명 끝까지 안 기다리셔도 됩니다. 한참 드시면 목풀 시간이니까 먼저 드시면서 뒤로만 제 설명을 들어주시면 될 것 같고요. 저는 먼저 드시는 순서부터 음식 설명을 해드립니다. 그래서 제 설명 끝까지 듣기 전에 식사를 하실 거면은 그냥 제가 먼저 설명 드리는 것부터 드시기 시작하면 될 것 같고요. 음식들은 저희 고객님 앞에 저희가 놓아드리게 될 거고 놓여있는 접시 직접 내려서 드시면 되고요. 놔두신 접시는 다시 올려주실 필요 없이 자리 그대로 놔두시면은 저희 뒤쪽에 가시다 직원분들이 치워드릴 거예요. 저희 바로 시작하도록 하겠습니다. 미주비시는 프랑스어로 입을 즐겁게 하는 음식이라는 뜻이고요. 엑스파이저로서 고객님 보시는 기준으로 가장 왼쪽 편에 하얀 색깔을 짚고 설명드리면 모찌리도라고 해서 일본 우유 요리 해드렸고요. 다만 그대로 일본 전통 방식으로 만든 게 아니라 저희 스모우가 스타일로 재해석해서 약간 우유 푸딩 느낌 날 수 있도록 만들어봤습니다. 위에는 블루베리를 이용해서 만든 블루베리 퓨레로 준비해드렸고요. 가운데 있는 음식은 무화과 잼을 곁들인 까나페입니다. 밑에 푸른 식빵에다가 크림치즈를 얇게 바른 다음에 무화과로 만든 잼 그리고 허브티를 이용해서 마무리를 해드렸습니다. 마지막으로 저희 숯불 한우로 저희가 직접 만든 수제 육포 준비해드렸고요. 육포는 드라이 에이징 기법으로 만들었는데 허출 기반으로 소스를 만들었기 때문에 살짝은 매콤한 향이 올라올 수 있습니다. 드시는 순서는 식감이 부드러운 왼쪽에서부터 오른쪽 편으로 드시는 게 가장 좋고요. 맛있게 드시고요. 모자라면 내 거 마셔. 알겠어요. 이 정도는 좋아진 거지. 근데 이거 맛있어. 마셔볼까요? 그치? 맛있지? 그 크림치즈 같아. 두부 맞아? 그러니까 두부 안 같아. 진짜 푸딩 같아. 두부를 어떻게 이런 맛이 나? 신기하다. 진짜 크림치 그거 같아. 내가 삼각대 왜 안 갖고 왔지? 맛있어. 첫 번째 거 진짜 충격적이다. 푸딩 들어. 이거 짜가는 거잖아. 아직 아까 국밥 먹고 걱정한 게 우리 일이지. 먹었어? 이게 멀어지는 것도 찍으면 좋대. 식사시간이 지나지 않아야 몽튀기로 쓸 수가 있다는 거고요. 지금 드시는 몽튀기라는 것 부위는 어제까지만 해도 그 아이는 뛰어놀고 다녔습니다. 그래서 매일매일 신선한 고기가 들어온다는 걸 믿고 가셔도 된다는 겁니다. 아, 야, 소니를 갖고 왔어야 될 것 같아. 장황하게 설명했지만은 한마디로 그냥 저희 집 신선한 고기입니다. 영상에서 하면 따일 것 같은데 보여주면 안 된단 말이지? 100% 떨어지고 충전이나 해. 그렇습니다. 일반적인 옥수수 습이 아니라 저희는 초당 옥수수로 습을 만들었기 때문에 훨씬 더 고소하면서도 달콤한 맛으로 즐겨볼 수 있도록 준비했고요. 위에 끄르동이라고 해서 빵을 조금 바삭하게 구워서 곁들여 드실 수 있게 올려드렸습니다. 맛있게 드시고 충분히 알고 계시는 돌소금이고요. 다만 이 소금 그대로 올려드린 게 아니라 저희가 레몬 제스를 활용해서 레몬 소스를 준비해봤습니다. 마지막으로 와사비를 준비되어 있고요. 첫 번째 음식은 밀려나. 맨
다음은 저희 안심 준비해드렸습니다. 저희가 준비해드린 안심에 곁들여드린 가니쉬는 저희 포테이토, 머시 포테이토를 모짜렐라 치즈랑 같이 조리해서 만들었고요. 그래서 좀 치즈의 끄덕한 맛과 포테이토의 고소한 맛을 같이 즐길 수 있도록 만들었습니다. 그리고 고기 옆에는 유자를 넣고 같이 숙성시킨 유자 홀그레인 머스타드 곁들여드렸습니다. 안심 자체가 마블링이 적고 담백하게 육향을 즐기는 부위다 보니까 향이 강한 소스보다는 새콤달콤하게 느끼한 맛을 잡아줄 수 있는 홀그레인으로 곁들여드리게 준비했고요. 여기에 트러플 솔트랑 드시면 굉장히 잘 어울릴 겁니다. 맛있게 드시고요. 칼 닿으면 잘려. 응. 맛있다. 그래서 이거 2점이라고 얘기했네. 그렇게 싫지가. 이것도 상큼하다. 저거 찍을래? 소금도 맛있다. 이게 너무 맛있네. 맛있어. 다른 거 보고 계시는 줄 아셨지만 일부러 말씀 안 드려요. 아이, 놓쳐버렸다. 체크 등심 준비해드렸습니다. 체크 등심에는 접시 바닥에 색상 좀 진하게 깔려있는 소스로 블랙페퍼 소스 준비해드렸고요. 옆에 가니쉬로 2가지 곁들여드렸는데 하나는 새송이 버섯을 엑스트라 버진 올리브오일에 충분히 마리네이드해서 오일 수비된 음식으로 천천히 조리해드렸고요. 그리고 녹색깔은 명이나물로 만든 명이나물 페이스트 준비해드렸습니다. 맛있게 드시고요. 다 익겠다. 이렇게 굉장히 버섯을 새콤달콤한 렌즈 스타일로 제공을 해드렸는데요. 차돌박이는 이 버섯 렌즈와 함께 드셔도 괜찮으시고요. 와사비를 차돌박이 위에 적당히 하고 드시면 거의 위에 쌈 맛있다. 느낌으로 드셔도 괜찮으십니다. 맛있게 드세요. 맛 있어요? 맛있어. 명이나물 그것도 맛있어. 이것도 맛있어? 살짝 나한테 많이 구워진 느낌? 아, 그래? 그냥 매운도 맛있다. 내 거 먹어봐. 네.
다음은 저희 차돌박이 준비해드렸습니다. 저희가 준비해드린 차돌박이는 조금 두껍게 썰었기 때문에 식감이 좀 더 쫄깃쫄깃한 게 특징이고요. 옆에 곁들여드린 백목이 버섯 냉채랑 드셔도 좋고, 여기에 와사비를 조금 올려서 드셔도 괜찮을 거예요. 맛있게 드시고요. 와사비 맛있어. 왠지 맛이 그 정도면 안 먹은 거야. 와사비 맛이 안 나더라. 침 흘릴 뻔했네. 왠지 맛이 안 났어. 왠지 맛있을 것 식감이. 뭔가 맛도 들어가 있어. 간이도. 그릇까지 자를 것 같아서요. 야, 찍은 거 같아. 찍어. 나 칼 들고 있다. 재밌네. 와사비의 흔적. 최고야. 정신 차려. 응. 햄버거 남았어. 쌀발. 한우 햄버거. 오늘의 식사 디저트. 진짜 약간 냉면 육수 같다. 덜 빨리 먹어도 될 것 같아서. 벌써부터 나오려고 그래. 다음은 저희 곤드레 나물 중에서 만든 솥밥과 그 솥밥에 비벼 드실 간장 양념장 따로 준비했고요. 옆에 있는 미역국 역시나 오늘 드셨던 고기랑 마찬가지로 숯불로 맛있다.
맛있어. 말고 싶어. 마늘 엄청 많이 들어가 있네. 너무 좋아. 야 이게 다 K식단. 마늘 짱 많아. 미역 맛있어. 진짜 무슨 땡땡할까? 이제 와? 내 얘기 안 하네. 구지연한테 배웠는데요? 어떤? 맛있어. 레모네. 말모. 이거는 딸기랑 망고. 딸기랑 망고. 기대. 딸기랑 망고? 기대. 딸기랑 망고? 받아 적어. 쌀망. 딸기랑 망고 맛이 나네. 그럼 빨리 먹어볼 걸. 맛있다요. 원샷. 아우야 이시여. 안 시냐? 오늘 살짝 시지 않아? 응? 살짝 시지 않아? 살짝. 아 굳이 속까지 다시 보여야 돼. 얼마나 오르막 내리막이었고 오르막이었는지. 이런데 원래 막 지그재그로 올라가라고 그러는데. 해봐. 너 그렇게 가. 힘든데 경사를 덜 느낀다. 이렇게. 아 갈지로. 어. 아 걷는데 앞에서 엄청 알짱거리네. 야 다 왔잖아 이거 봐. 나도 일제로 걸었는데 다 왔어. 다이나믹 맞는 말. 부산역 또 왔다.